화장실, 분리수거대하고 화장실이 옆에 있습니다. 건강전 모래사장, 땅밟기 하기 좋은 장소입니다. 예, 제가 오늘 여기 가서 땅밟기 하고 갑니다. 아주 좋은 장소입니다. 모래사장이 있어가지고 이 땅밟기 하기 아주 좋은 장소입니다. 무지개다리, 금산 무지개다리, 무지개 펜션입니다. 저것이 무지개 펜션, 무지개다리. 금강물이 오른쪽에서 제가 서 있는 위치에서 오른쪽에서 왼쪽으로 흐릅니다. 오른쪽에서 왼쪽으로 흘러갑니다. 요즘 텐트가 한동 와가지고 캠핑을 하고 있습니다. 네, 아까 제가 사진을 찍었더니만은 급히 와가지고 지금 분리수거 지저분한 걸 지금 정리를 하고 있습니다. 아마 그걸 보고 온 건지 아니면 그냥 정기적으로 시간이 돼서 오는 건지는 잘 모르겠지만은 제가 저기서 카메라를 들고 막 찍었는데 혹시 또 무슨 뭐 염려가 돼 가지고 빨리 와서 정리를 하는 건지 모르겠습니다. 어쨌거나 빨리 정리하는 게 좋습니다. 너무 지저분했습니다. 청소차가 와가지고 지금 정리를 하고 있습니다. 청소차가 빨리 쓰레기를 싣고 가고 있습니다.